พี่น้อง แพรวพราว แสงทอง โพสต์ซึ้ง โพสต์ถึงคุณแม่ เรียกน้ำตาจากคนหลายคนได้ พี่น้องเอ๋ย ลาวไปแสดงแห่งหนึ่ง บัดนี้ลาวได้ทิปมา ลาวเลยก็มานับทิป แล้วลาวก็เลยเขียนว่า ถึงห้องนั่งนับทิปหน้าเวทีที่แฟนคลับให้มา ขอบคุณมากๆ นะคะ ทุกบาทที่มีค่าสำหรับหนูเสมอ คิดถึงแม่จังเลย แม่อยากให้หนูเป็นหมอลำ ทุกวันนี้ก็ยังเป็นหมอลำที่แม่ชอบ หนูสู้มาตั้งแต่เด็กจนโต มีแม่เคียงข้างจนถึงตอนนี้ไม่มีแม่แล้ว แต่หนูมีลูกสองคนที่หนูจะดูแลเขาให้ดีที่สุดเหมือนที่แม่ดูแลหนู แต่บางครั้งโลกใบนี้ช่างใจร้ายเหลือเกิน จนบางครั้งหนูคิดว่าหนูอยากจะหายไปจากโลกนี้ หายไปจากสังคมที่มันโหดร้ายเกินเยียวยา แต่หนูต้องเข้มแข็ง จนไม่รู้จะเข้มแข็งเบอร์ไหนแล้ว แต่ด้วยคำว่าแม่ เมื่อมองเห็นหน้าลูกแล้ว มันทำให้เรามีพลังที่จะสู้ให้ไหว ถึงแม้บางครั้งร่างกายและจิตใจจะเหนื่อยและท้อแทบขาดใจ สู้ๆ นะตัวเรา ทำมาหากินเลี้ยงครอบครัว ใช้ชีวิตตามวิถีที่เราเลือก ใครไม่รัก ทำดีให้ตาย เขาก็ไม่รักอยู่ดี คนอคติเขาก็อคติจนตายอยู่ดี ว่าซั่นว่านั่นนะ คิดฮอดแม่ แม่อยากให้เป็นหมอลำ ลูกก็เป็นหมอลำ พี่น้อง แต่มันท้อ ลางมื้อนั่นอยากหายไปจากโลก อยากหายไปจากสังคมเนาะ เพราะว่าดราม่าซุมื้อซุมื้อ พอหลอกให้แลกก็มาเป็นดราม่า ลางเทื่อมันก็อยากตุยไปเด้พี่น้อง ลางเทื่อนี่ ซุมเจ้าเห็นบ่ ข่าวดราม่า พอแต่เจอดราม่า ดราม่านั่นดราม่านี่ ฆ่าโตตุยก็หลาย พี่น้องเอ๋ย ดราม่าเล็กๆ น้อยๆ กัน ตุยไปก็หลาย เนื่องจากกระแสโซเชียลนี่แหละ นี่แพรวพราว แสงทองนี่ ลาวบ่รู้ว่าลาวสิเข้มแข็งเบอร์ใด เพราะลาวดราม่ามากกว่าดราม่ากำลังสอง กำลังสาม กำลังสี่ 2 ปี 3 ปีแล้วดราม่าอยู่เนี่ย ก็ไม่รู้ว่าหนูจะเข้มแข็งเบอร์ไหน แต่เห็นหน้าลูกแล้วมันเฮ็ดให้เฮามีใจสู้ เพื่อสู้ เพื่อสิเลี้ยงครอบครัว พะนะว่านั่นนะ จักสิว่าจั่งใดพี่น้องเอ๋ย เป็นกำลังอกกำลังใจให้ อย่าสู่ดราม่ากันหลายพี่น้อง สิดราม่าจนเขาเจ้าฆ่าโตตุยพุ้นติ ลางคนดราม่า ดราม่าเรื่องการเรื่องงาน บ่อยากให้มันมีงานไปแสดงทั้งหลาย เอามาดราม่าว่าบ่มีคน ว่าร้องเพลงเป็นจั่งซั้นจั่งซี้ มาเลเปเปดไป หยิบยกมาเป็นดราม่า อยากให้เขาบ่มีงานพี่น้อง จนว่าในที่สุดก็ยุบวงไป หลายคนก็สะใจ มันไปบ่รอด พะนะว่านั่นน่ะ โอ้ ก็จักสิว่าจั่งใด จักสินำหย่อนำหยันอีหยังพี่น้องเอ๋ย ลูกๆ บางคนเขาเจ้าก็ไปตั้งวงทำมาหากินเนาะ นำโดยฮอตซี่ คันสิเว้าให้ดีอย่างหนึ่งก็คือลาวได้พักผ่อนอยู่กับลูกกับเต้า เปิดร้านหมูกระทะ แต่เปิดร้านหมูกระทะนี่ก็คนดราม่าอยู่พี่น้องเอ๋ย คนเข้าไปหลายก็ว่าเป็นหมูกระทะ โรงทานก็ปานนั้นพี่น้อง บ่อึดแต่แนวสิดราม่าพี่น้องเอ๋ย ฮักกันไว้แน่ คันบ่ฮักก็อยู่ซื่อๆ เฉยๆ อย่านำยำนำยีหลายเถาะ มันจะเป็นบาปเป็นกรรมพี่น้องเอ๋ย บางทีมันไม่ใช่งานของเรา ไม่ใช่เวียกของเราเลยนะ เขาผิดกันก็ส่วนเขา ส่วนเรานี่คือท่านผู้ชมก็ชมไป เราไม่ใช่หน้าที่ตัดสินชีวิต ตัดสินคดีความของใคร แม้แต่ยมพบาลที่ตัดสินว่าคนนี้ต้องไปลงกระทะทองแดง คนนี้ต้องไปปีนบักกกบักงิ้วหนาม ลาวก็ต้องรับผลทุกข์เด้ ยมพบาลนี่เป็นกึ่งเทพกึ่งมาร ตอนเทพก็ได้รับเสวยสุขเนื่องจากตัดสินคนชั่ว เพิ่นก็ได้รับ แต่ว่าเนื่องตอนเป็นมารนี่ เพิ่นต้องได้รับความทุกข์ความทรมาน เนื่องจากไปลงโทษผู้นั้นผู้นี้ ยมพบาลเพิ่นก็ยังได้รับการลงโทษ ซุมเจ้าเป็นผู้ใด ซุมเจ้าไปตัดสินผู้นั้นผู้นี้น่ะ บาปมันสินำติดโตเด้ กัมมุนา วัตตติ โลโก ปล่อยให้สัตว์โลกเป็นไปตามกรรม เฮาอย่าไปตัดสินผู้ใด ว่าซั่นกรรมสิติดโตเฮา กัมมะพันธุ กัมมะโยนิ กัมมะปฏิสนโน ยังกัมมังกริสสาวามิ วาปาปะกัง วาตัสเสธา ยาธาภวิสสามิ เฮามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นผู้ติดตาม มีกรรมเป็นที่พึ่งที่อาศัย มันสิตามเฮาไป เอาละ อย่าไปจองเวรจองกรรมเขาหลาย เฮาบ่ได้มีเวรมีกรรมกับเขา เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ